大家好，又是我 Manchester， 而家是朝头早的7:30，不如我哋睇下啲骑师做紧乜。哇，神咁早你做咩瞌眼瞓啊？系我寻晚成3:00先瞓，依家要7:00咁起身出嚟。哇，你知唔知平时啲骑师3:00就要起身神操噶啦？哇，佢哋咁早啊？其实依家都差唔多食早餐啦。究竟啲骑师佢哋食啲咩早餐嘅咧？不如我哋去睇下。呢度是为学员提供食物的地方，而入面的食物都是经过营养师的精密计算，确保卡路里不会超标。食物都是以多菜少肉为主，更加有足够的生果提供给学员。你看看橙汁，全部都是鲜榨的，橙汁入面含有大量的电解质，令学员全日都精神奕奕，而应付一日的学习生活。咁喺马场嘅健身室最正系咩啊？梗系马场嘅靓景啦！学员可以喺跑步机上面一路锻炼心肺功能，一路欣赏马场嘅无敌大靓景。然后就梗系锻炼骑马所需要嘅肌肉啦！呢一部机器系针对式训练，令学员练习骑马嘅时候减低受伤嘅机会。除了針對式的肌肉訓練，重量訓練都是必須的。咪以為騎馬不需要手部的力量，你看他的手瓜囊幾粗，手瓜起剪，吃嘢都不用俾錢啊！講笑咋？哇！原來啲騎師真係好辛苦，好值得我哋學習啊！冇錯，所謂吃得苦中苦，方為人上人。唔通你為咗個騎師係咁簡單嘅？如果你都有興趣成為佢哋嘅一份子，就請瀏覽以下嘅網址。希望喺面試日入邊見到你哋啦！拜拜。要加入練習騎師學校，一定要通過9項嘅體能測試。我哋依家做緊嘅係平衡力測試，記得練咗先好嚟啊！